สบายดีจ้ะทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทยและต่างประเทศเนาะทุกคนเนาะ มื้อนี้เราจะมากินข้าวหอมบ่ายนำกันทุกคนเนาะ นี่ ตำมะละกอจ้ะทุกคน ตำมะละกอนะ อันนี้ของเฮาเนาะทุกคน จะมีผักเฮา จะมีหมากกะทินเนาะทุกคน มะเขือ แล้วก็นี่ ผักบัวละพาอันเนาะ มีหมากถั่วเนาะทุกคน พิเศษจ้ะทุกคน มีปูม้านำเนาะทุกคนเนาะ กะบ่หลายอย่างทุกคนเนาะ บรรยากาศนี่คือฝนใกล้จะตกทุกคน เมื่อวานนี้วะ ลมความแฮง แบบว่าแฮงเลยนะ แบบว่า ตั้งตัวนำบ่ทันเนาะทุกคนเนาะ บ่หลายอย่างทุกคน กินเลยทุกคนนะ เดี๋ยวฝนตกลงมานี่แฮงแซ่บคักเด้อ มาเลยจ้ะ มากินนำกันเนาะ มาจิบแซ่บนำกันเด้อ ผักเฮาอยู่ดุมเนาะ ปูม้าทุกคน ครั้งแรก จะกินอิหยังมัน ครั้งแรกเลยทุกคน นี่ โอ้ น้ำมันมันทุกคน น้ำมันมันเยิ้มๆ เลยทุกคน ผักกะจ้ำเลยเนาะทุกคนเนาะ นี่ แซ่บทุกคน อร่อย น้ำมันปูม้าอร่อย มันบ่คือปูนาเฮา ที่บ้านเฮามัน อันนี้แซ่บกว่า ได้ละ เดี๋ยวปะโต๊ะกระพุ้นอ่ะ มันจะกินน้ำมันไหนอีก น้ำมันมันแซ่บเลยนะ มันมีน้ำนะทุกคน ปูม้าเนาะ เคยเห็นแต่ในอันนั้นเขาเอาลงคลิปนั่นแหละ แต่เรามากินเองมื้อนี้เนาะ ครั้งแรกเลยนะทุกคน ครั้งแรกมันก็แซ่บนะ อ่อน เนื้อมันเน้นๆ เลยนะ นี่ หยุดงานได้ไหม มันต้องการงานก็หยุดอีกเนาะ เทศกาลปีใหม่เนาะ น่าจะหยุดอีก วนกูมาแบบ อันนี้บ่จักสิกินบ่ต้มมันแข็งเนาะ แกะจะได้ละ มันบ่คือปูบ้านเฮาเนาะ กาบมันอ่อน อันนี้กาบมันแข็ง กรอบดีทุกคน นี่นะ กินน้ำแล้วแรงน้ำเนาะ แรงยังเครื่องสุก ยังเครื่องสุกเพราะว่า น้ำฝนตก โอ้ ลมมาแล้วทุกคน ลมมาแล้ว ครับ โอเค ลมมาเลยเนาะ ครับ อันนี้บัวละพา หยุดไปเลย นี่ ครับ บัวละพาเนาะ บ่กินง่าย เพราะมันเหลื่อมแก่ บ่กิน ฝนกับฝน ฝนเนาะ มา มันหอมดีเลยบัวละพา แปลกๆ เนาะทุกคน มันน่าจะเตือนไหม กินแล้วก่อนเด้อ ปอกแปกก็ได้กินแล้วก่อน ขอน้ำหน่อยเทวดา ขอก่อนเทวดาแล้วสิ ขอก่อน อย่าพาตก มันตำแหน่งมันก็เป็น มันกินตำแหน่งแซ่บ คม มะเขือเนาะ กินเป็นใหม่ก็แซ่บเลยทุกคน ตำแหน่งกับข้าวทา มะเขือนี่ ใส่ลาบเทานี่ก็แห้งแซ่บเนาะ แถวนี้บ่มีเทาเนาะทุกคนเนาะ บ่คืออยู่บ้าน อยู่บ้านนี่ ยามช่วงยามงานเนาะ เทาหลาย ขอดิ ของเล่นนะ ที่กับรถดินเนาะ ข้างนอกนะ แซ่บ เข้ากันดี เดี๋ยวเอาผักนี้ ตามผัก ระวังนะ มีอีกกะทิ จับเนี่ย เริ่มจะมาแล้วทุกคน ต้องข้าวกินเนาะ ข้าวกิน เริ่มจะมาแล้ว นี่ก็กิน มันกำลังเริ่มแก่ อ่อนตัวนี้ ทางนี้นะ มันบางเรื่องนี่ มันไทยมันจะเอิ้นหงาเนาะ ภาษาเอิ้นหงา บางเอิ้นหงา นั่งตรงประตูทุกคน ที่เขาเปิดมาพอดีดำตึก สิพาไข่ออกมาเด้อ เอาผ้าห่อมา นี่นะ เฮ้ย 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 ไข่เลย เฮ้ย ขอโทษ เฮ้ย เฮ้ย ขอโทษ เฮ้ย เฮ้ย ขอโทษ ขอโทษ มา มาทุกคน เมื่อกี้น้องแป้ใกล้ประตูเนาะ ออกมา ก็เลยปิดไปนะทุกคน มาใหม่ นั่งนี่แหละ นั่งบนประตู ก็บ่เห็นทุกคน เว้าอิ่มๆ เขาก็บ่ได้ยิน เพราะว่ามันอยู่รูปเนาะ กำหนึ่งบ่ได้ยินแหละทุกคน โทษไผ โทษเฮาเองนี่แหละค่ะ มานั่งบนประตูเนาะ เออ ว่า ฝนมันสิตกก่อนนะ มันบ่ทาง มา 3-4 มื้อ ว่า 3-4 มื้อ เทน้ำมันนิดๆ เนาะทุกคน ข้าวเฮาเบิดละ จะบ่เบิดละ เฮาเอามาเดียว มัน ลูกค้าเข้ามาหันได้ ทุกคนก็ถามเนาะ ปูม้ามีไหม มีไหม เขาถามทุกว่า เฮาก็เฮ็ดคือเขาว่าเนาะ เนื้อมันเนาะ เนื้อมันเนียน มันก็ขึ้น ถ้าออกมา ยวเราก็เอามันสีเนาะ ภาษาอื่นก็ภาษาลาวของไทยแล้วก็เฮ็ดนำเพิ่นเนาะ ก็คือเบิดแล้วเนาะทุกคน ก็คือเพิ่นใกล้สิตกเนาะ เฮาก็ไปแล้วทุกคนเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ กดทุกคนเด้อ เพื่อจะฝากคลิปใหม่ๆ นะทุกคนเนาะ ไปแล้ว ฝนใกล้สิตกแล้วเนาะ บ๊ายบาย